హాయ్ గాయ్స్, వెల్కమ్ టు మై ఛానల్. నేను చాందిని. ఈరోజు సాటర్డే ఫ్రెండ్స్. ఈరోజు వ్లాగ్ వచ్చేసి నేను ఇలా స్టార్ట్ చేస్తున్నాను. చూడండి, ఇది వచ్చేసి షీకాయ అనమాట. నేను నిన్న నైట్ నానబెట్టాను, బాగా కొంచెం దంచి నానబెట్టాను వాటర్లో. సో చూడండి, ఇలా ఉంటుంది షీకాయ అనేది. మాకు 1 వీక్ నుంచి సర్చ్ చేస్తే ఇక్కడ దొరికిందనమాట. లింగంపల్లి ఒక స్టోర్లో దొరికింది. నేను ఎప్పుడు వచ్చినప్పుడు అనకాపల్లి నుంచి వచ్చినప్పుడు తెచ్చుకునేదాన్ని, అక్కడైతే ఈజీగా దొరుకుతుంది. ఇది ఎందుకోసం అంటే మిట్టుకి కఫం బాగా పెరిగిపోయింది అండ్ ఆల్సో చాలా దగ్గుతున్నాడు. అన్నం అది తినిపించినా సరే వెంటనే కక్కేస్తున్నాడు, కఫం బొజ్జలో ఉండడం వల్ల. అందువల్ల ఈ వాటర్ పడితే గనక పెద్దవాళ్ళైనా చిన్నవాళ్ళైనా తాగితే అది కిందకు వచ్చేస్తుంది కఫం అనేది. ఎయిదర్ వామిటింగ్లో అయినా వచ్చేస్తుంది, లేదంటే కింద నుంచి అయినా వచ్చేస్తుంది అనమాట. ఇది కొంచెం బాడీ అంతా ప్యూరిఫై చేస్తుంది. సో అందువల్ల ఇలా నేను వడకట్టి ఆ వాటర్ పడతాను. ఇప్పుడు చిన్నప్పటి నుంచి ఇదే ఇస్తున్నాను మిట్టుకి. ఇన్ కేస్ కఫం అది చాక్లెట్స్ ఐస్ క్రీమ్స్ బాగా తింటారు కదా వాళ్ళు, పాలు పడితే కూడా చాలా కఫం పెరిగిపోతుంది. అందువల్ల ఇది ఇస్తే, అండ్ ఇది వేడి చేస్తుంది బాగా ఒంటికి. ఇప్పుడు సమ్మర్ కదా, సమ్మర్ ఇంకా ఎండలు బాగా ముదిరిపోతే మనం ఇది పట్టకూడదు, మళ్ళీ విరోచనాలు అవి అయిపోతాయి అనమాట. అందుకని ఇలా స్టార్టింగ్ అప్పుడే పట్టేస్తున్నాను నేను. ఎక్కువగా క్లైమేట్ అది చల్లగా ఉన్నప్పుడు ఇవ్వాలి పిల్లలకి, లేదంటే ఫీవర్ అది వచ్చేస్తుంది అనమాట. తల్లి కదా, ప్లీజ్ డాడీ ప్లీజ్. ఇంకా టానిక్స్ అయితే తాగక్కర్లేదమ్మా, తాగేసే. నేను కానీ పట్టానుకో కాలు మీద వేసుకొని అవన్నీ చెయ్యాలి. కాలు మీద వేసుకుంటే నువ్వు బలవంతంగా ముక్కులోకి వెళ్ళిపోద్ది, ముక్కులోకి వెళ్ళకూడదు. నువ్వు పెద్దోడు అయిపోతున్నావు కదా, నువ్వే తాగేయాలి. తాగమ్మా. కక్కేస్తే కప్పం వచ్చేస్తుంది బయటికి అంతా. దమ్మా బుజ్జుకొద్దాం. నేను చెప్పావు కదా, ప్రామిస్ చేసావు కదా తాగేస్తానని. ప్లీజ్ నువ్వు ఎత్తకుండా గడగడ తాగేసావు అనుకో ఏమనిపించదు. ముక్కు మూసుకొని గడగడ తాగి దాని స్మెల్ అయ్యదు, దాన్ని ఏది ఉండదు నీకు, సరేనా? బుజ్జు కదా, ప్లీజ్ డాడీ. తాగుతావా లేదా? నువ్వు నాకు ప్రామిస్ చేసావా తాగుతానని? నేను పట్టిన అయితే ఎందుకు ఆడటం ఎందుకమ్మా? చూడండి, మొత్తం తాగేసాడు మిట్టు హాఫ్ గ్లాస్ది. సో చాలా ఇబ్బంది పడుతూ తాగాడు అనమాట పాపం. షీకాయ వాటర్ అది తాగిన తర్వాత ఒక 1 అవర్ తర్వాత బ్రేక్ఫాస్ట్ ఇస్తున్నాను మిట్టుకి. ఇలా పాలు వేడి చేసుకున్నాను, అంటే పాలు మరగబెట్టేసుకొని అందులో రాగి బైట్స్ ఉంటాయి కదా, రాగి బైట్స్ వేస్తున్నాను. రాగి బైట్స్ అండ్ ఆల్సో కొన్ని బాదం పిక్కలు వేస్తున్నాను. సో నార్మల్గా ఈ బ్రేక్ఫాస్ట్ అనేది నేను రెగ్యులర్గా ఇవ్వను, బట్ ఈరోజు వాడు కష్టపడి పాపం తాగాడు కదా, అందుకోసం అని చెప్పి ఇస్తున్నాను. అండ్ నా కోసం నేను పుల్లట్టు వేసుకున్నాను. బ్రేక్ఫాస్ట్ అయిపోయింది, నేను లంచ్ ప్రిపేర్ చేసుకుంటున్నాను. సో ఈరోజు లంచ్ చాలా లేట్గా స్టార్ట్ చేశాను ప్రిపేర్ చేయడం, ఎందుకంటే ఈరోజు వీకెండ్ కదా, లేట్గా లేస్తాము. అండ్ ఆల్సో మిట్టుకి షీకాయ పట్టడం వల్ల కూడా లేట్ అయిపోయింది స్టార్ట్ చేయడం. అందువల్ల చూడండి, ఆనియన్స్ నేను పీల్ చేసుకుంటున్నాను వంట కోసం. ఇన్ని ఆనియన్స్ ఎందుకు అంటే, నేను ఈరోజు చికెన్ పకోడా వేద్దాం అనుకుంటున్నాను, అందుకని ఇన్ని ఆనియన్స్ అనమాట. కర్రీలోకి, రసంలోకి అండ్ వీటిలోకి అనమాట. అండ్ మీరు ఎప్పుడైనా ఎక్కువ ఇలా ఆనియన్స్ పీల్ చేసుకోవాల్సినప్పుడు ఇలా బౌల్లో వేసుకొని వాటర్ వేసుకొని పక్కన పెట్టేసుకోండి. సో దట్ ఒక 2 days కానీ అలా పెట్టి ఆ వాటర్ మనం మొక్కలకి యూజ్ చేస్తే అది చాలా బాగా గ్రో అవ్వడానికి హెల్ప్ అవుతుంది. సో చాలామంది చేస్తారు, అంటే మన వెజిటబుల్స్ అవి మిగిలినవి అలా నానబెట్టి ఆ వాటర్ యూజ్ చేస్తారు. బట్ మనం అంత ప్రాసెస్ నేను అంతగా చేయను కాబట్టి ఇలా అప్పుడప్పుడు ఇలాంటి వాటర్ యూజ్ చేస్తానన్నమాట. ఎలాగో పడేసేదే కాబట్టి ఇలా యూజ్ చేసుకుంటే మనం పర్టికులర్గా మళ్ళీ ఫెర్టిలైజర్స్ అవి కొనాల్సిన పని ఉండదు. అండ్ నార్మల్గా ఎగ్స్ ఎక్కువ ఉడకబెట్టినప్పుడు అవి అలా పౌడర్గా చేసుకొని అవి కానీ ఇలా చిన్నవి చేస్తుంటాను నేను మొక్కల కోసం. అంత అంటే మరి అంత ఫెర్మెంటేషన్ టైప్ ప్రాసెస్ ఏం చేయను అనమాట.
సో నేను కర్రీ కోసం కుక్కర్ పెట్టుకుంటున్నాను. ఈరోజు శనగపప్పు ఇగురు వేద్దాం అనుకుంటున్నాను. ఈరోజు యాక్చువల్గా చేమదుంపల పులుసు చేద్దాం అనుకున్నాను, బట్ ప్రవీణ్ ఏమో శనగపప్పు కొబ్బరికూరు ఇగురులాగా వేయమన్నారు అనమాట. అందువల్ల ఇలా స్టార్ట్ చేశాను. నార్మల్ ఇగురే, ఇదంతా అంటే వెరైటీ ఏం కాదు రెసిపీ. నార్మల్ మనం అన్నీ ఎలా అయితే ఇగురు వేసుకుంటామో అలాగే అనమాట. కరివేపాకు వేస్తున్నాను. అండ్ శనగపప్పు చూడండి కొంచెం వాటర్ వేసి నానబెట్టుకున్నాను. టొమాటోస్ కడిగిన ప్రతిసారి నేను చాపింగ్ బోర్డ్ కడిగేస్తాను అనమాట. ఎందుకంటే టొమాటోస్ది గుజ్జుది వస్తుంది కదా, నాకు మళ్ళీ అందు మీద మళ్ళీ వేరేది కట్ చేయాలనిపించదు. అందువల్ల వెంటనే కడిగేస్తాను ఎప్పుడు టొమాటో కట్ చేసినా. సో ఇప్పుడు రసం కోసం నేను ఒక దాంట్లో నేను ఇలా చింతపండు నానబెట్టుకున్నాను. ఇందాక రైస్ పెట్టేటప్పుడు నానబెట్టేసుకున్నాను. సో చింతపండు పల్పు గట్టిగా స్క్వీజ్ చేసి పల్పు పడేసాను. కారం వేస్తున్నా, ఉప్పు, రసం పౌడర్ వేస్తున్నాను కొంచెం, అండ్ కొంచెం మిరియాల పౌడర్. కరివేపాకు చాలామంది తాలింపులో వేసుకుంటారు, బట్ రసంలో కూడా కరివేపాకు వేసుకుంటే టేస్ట్ చాలా బాగుంటుంది. ఎందులో నేను కరివేపాకు ఒక డిఫరెంట్ ఫ్లేవర్ ఇస్తుంది పకోడాలోకి. కానీ కొత్తిమీర ఎలాగ ఉంటుందో కరివేపాకు కూడా అలాగే కదా. సో మ్యాక్సిమం నేను అన్నిట్లోని కరివేపాకు కొత్తిమీర యూజ్ చేస్తాను. సో శనగపప్పు కడిగేసి వేసేస్తున్నాను. సో ఇప్పుడు రసంలోకి కట్ చేసుకుంటున్నాను అనమాట. సో ఈరోజు వీకెండ్ కదా, మీరు ఏం చేసుకుంటున్నారు స్పెషల్స్? ఈరోజైతే నేను చేమదుంపల పులుసు అండ్ పొటాటో ఫ్రై చేద్దాం అనుకున్నాను, బట్ కంప్లీట్ మెనూ చేంజ్ అయిపోయింది అనమాట ఈరోజు. నేను ఎప్పుడైనా వంట స్టార్ట్ చేస్తే వెంటనే గ్యాస్ ఆఫ్ చేయకుండా చేసేసుకుంటాను కంటిన్యూగా. అలా అయితే మనకి ఒక 40 మినిట్స్లో వంట అంతా అయిపోద్ది. హాఫ్ అన్ అవర్ 40 మినిట్స్లో అయిపోద్ది. ఇలా నేను కొంచెం వాటర్ యాడ్ చేసుకొని కొత్తిమీర యాడ్ చేసుకొని కుక్కర్ పెట్టేసుకుంటున్నాను. స్టవ్ ఆఫ్ చేయకుండా మనం వెంటనే వంట చేయగలిగితే మనకి అంటే ఇప్పుడు ఒక 5 మినిట్స్లో వంట అయిపోతుంది దాని మీద, స్టవ్ మీద ఉండేది. అలా అయితే మనం వేరే పక్కన పెట్టేసుకుంటే మనకి అయిపోతుంది తొందరగా. లేదంటే మనకి ఆ గ్యాస్ వేస్ట్ అవుతుంది అనేది మైండ్లో ఉంటుంది కాబట్టి మనం గబగబా తీసి పక్కన పెట్టేసుకుంటాము. అలా అయితే ఫాస్ట్గా అయిపోతుంది. అండ్ ఇలా వంట చేసుకునేటప్పుడే కిచెన్ క్లీనింగ్ అది కూడా ప్లాట్ఫామ్ క్లీన్ చేసుకోవటం, లేదంటే సామాన్లు అవి తోవేసుకోవడం చేసుకుంటే మళ్ళీ మనం కిచెన్లోకి రావాల్సిన పని ఉండదు. లేదంటే మన డే అంతా కిచెన్లోనే ఉండాలి అనే అది మైండ్లోకి వచ్చేస్తుంది అనమాట. చాలామంది ఏం చేస్తారంటే పొయ్యి మీద పెట్టి కాసేపు కూర్చోవటమో వేరే పని చూసుకోవటమో చేస్తూ ఉంటారు. సో నేను ఇప్పుడు ఆనియన్స్ కోసం కట్ చేసుకుంటున్నాను. మీకు ఫాస్ట్గా ఫార్వర్డ్ చేశాను కానీ నాకు చాలా టైం పట్టేసింది ఈ రసం మరిగేసరికి అండ్ ఆనియన్స్ కట్ చేసేసరికి. అండ్ ఈ వాటర్ ఉంది కదా, ఆనియన్స్ కడిగిన వాటర్ కూడా నేను అందులోనే వేసేస్తున్నాను. అండ్ మిగతా వాటర్ ఇక్కడ ప్లాంట్ ఉంది కదా, కిచెన్లో ప్లాంట్ ఉంది కదా, దానికి వేసేసాను అనమాట.
సో ఆనియన్స్ అంతా కట్ చేసుకున్నాను. చూడండి నేను గట్టిగా ఇలా చేస్తున్నాను, సో అన్నీ విడుతాయి అన్నమాట. విడి అందులో వాటర్ అనేది బయటకు వస్తుంది మనం గట్టిగా ప్రెస్ చేస్తూ నొక్కితే ఆనియన్స్ని. అండ్ కొంచెం సాల్ట్ యాడ్ చేసుకుంటున్నాను, సో దట్ అందులో వాటర్ అంతా బయటికి రావడానికి అనమాట. సో ఇప్పుడు పకోడా కోసం నేను మ్యారినేట్ చేసుకుంటున్నాను. మ్యారినేట్ అంటే పెద్ద మ్యారినేషన్ ఏం కాదు, నార్మల్గా అందులోని వాటర్ అంతా బయటికి రావడం కోసం. నేను అందులో ప్రత్యేకంగా వాటర్ పోయను, అందువల్ల అనమాట. నేను శనగపిండి వేసాను అండ్ ఆల్సో రైస్ ఫ్లోర్ వేసాను, వరిపిండి, అండ్ కరివేపాకు వేస్తున్నాను. ఇలా కాసేపు పెట్టుకొని పక్కన పెట్టేసుకుని ఏంటంటే మనకి ప్రత్యేకంగా గట్టిగా కలుపుకోవాల్సిన అవసరం ఉంటుంది, అందులోంచి వాటర్ ఆటోమేటిక్గా వచ్చేస్తుంది, ఈజీ అయిపోతుంది అనమాట. కొంచెం పచ్చికారం యాడ్ చేసుకుంటున్నాను. మిరపకాయలు పచ్చిమిర్చి వేస్తాం కాబట్టి నేను పచ్చికారం ఎక్కువ వేయట్లేదు. అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నాను. అల్లం వెల్లుల్లి పేస్ట్ కంటే అల్లం ఉంటుంది కదా, అల్లం గట్టిగా దంచుకొని దగ్గరికి దంచుకొని వేసి అది గట్టిగా మనం కలుపుతున్నప్పుడు ఆ ఫ్లేవర్ వేరేది వస్తుంది. మా మమ్మీ చేసేటప్పుడు అలాగే చేస్తారు, అల్లం వెల్లుల్లి పేస్ట్ వేయకుండా అల్లం గట్టిగా దంచి మెత్తగా గట్టిగా ఇలా చేత్తో నలుపుకుంటూ వేస్తారనమాట పకోడీ. అండ్ నేను శనగపిండి కొంచెం కొంచెంగా యాడ్ చేస్తున్నాను. ఇలా కలుపుకొని పక్కన పెట్టేసుకుంటాను మూత పెట్టి. ఇలాంటి పకోడీ అవి ఏంటంటే మనకి లీజర్గా హాలిడేస్ అయినప్పుడే మనకి వర్కౌట్ అవుతాయి, లేదంటే నార్మల్ డేస్లో తినడానికి అవ్వదు కదా వీళ్ళకి. అందువల్ల వీకెండ్స్ అప్పుడు కానీ ఏదైనా ఫెస్టివల్స్ కానీ అప్పుడే కొంచెం మనకి బాగుంటుందన్నమాట, కూర్చొని ఫ్యామిలీ అంతా తినడానికి లీజర్గా. సో ఇక్కడ నేను రసం కోసం పోపు రెడీ చేస్తున్నాను. రసం కూడా ఆల్మోస్ట్ మరిగిపోయింది. మీకు ఇలా ఇప్పుడు పెట్టాను ఇప్పుడు మరిగిపోయింది అనిపిస్తుంది, కానీ నేను ఫార్వర్డ్ చేయటం వల్ల చాలా చాలా టైం తీసుకుంది మరగటానికి. ఇలా ఇంత క్వాంటిటీ రసం చేస్తే నాకు ఆల్మోస్ట్ ఒక 2 days వరకు వచ్చేస్తుంది అనమాట. సో ఇప్పుడు నేను తాలింపు వేసుకొని వేసేసుకుంటున్నాను. ఈ కుక్కర్ వచ్చేసి కొన్ని వాటికి విజిల్ వస్తుంది, కొన్ని వాటికి రాదనమాట. అంటే కొన్ని కర్రీస్కి వస్తుంది అండ్ స్వీట్ కార్న్ అండ్ మిగతా కర్రీస్కి వస్తుంది, బట్ బిర్యానీస్కి ఇలాంటి వాటికి అప్పుడప్పుడు రాదు, ఎందుకో నాకు అసలు అర్థం కాదు. అండ్ వాటి సౌండ్ బట్టి అండ్ ఆల్సో టైమింగ్ బట్టి నేను ఇలా చిన్నది కదుపుతాను, సో దట్ విజిల్ వస్తుంది అనమాట. సో నేను చికెన్ పకోడా కోసం ప్యాన్ పెట్టేసుకుంటున్నాను. చూడండి వాటర్ అంతా బయటకు వచ్చేసింది, సో నేను ఇప్పుడు నీట్గా చేసేసుకోవచ్చు. అండ్ ఒక 2 spoons మీరు ఆయిల్ యాడ్ చేసుకోవచ్చు, బట్ నేను ఆయిల్ యాడ్ చేసుకోవట్లేదు ఆ మిక్సర్లోకి. అండ్ ఇప్పుడు శనగపప్పు ఈగురులోకి నేను ఇలా డ్రై కోకోనట్ పౌడర్ వేసుకుంటున్నాను. డ్రై కోకోనట్ పౌడర్ ఫ్రిడ్జ్లో ఉంటుంది ఎప్పుడు. సో ఎందుకంటే ప్రవీణ్ వచ్చేసి కొబ్బరి కూరు శనగపప్పు ఈగురులాగా వేయమన్నారనమాట, బట్ కొబ్బరికాయ ఇంట్లో లేదు, అందువల్ల చిన్న ఫ్లేవర్ కోసం నేను ఇలా డ్రై కోకోనట్ పౌడర్ వేసుకొని కొంచెం వాటర్ యాడ్ చేసుకొని కుక్ చేసుకుంటున్నాను. సో ఇది ఇలా కుక్ అవుతుంది కాబట్టి పక్కన పకోడీ వేసేసుకుందాము.
సో మీరు ఎప్పుడైనా పకోడీలు ఇలా చికెన్ పకోడీ కానీ నార్మల్ పకోడీ ఇలాంటి ఫ్రై ఐటమ్స్ డీప్ ఫ్రై ఐటమ్స్ ఎప్పుడైనా చేసుకునేటప్పుడు ప్రత్యేకంగా ఒక ప్యాన్ అంటూ పెట్టేసుకోండి. ఇలా ఎందుకు చెప్తున్నానంటే ఇప్పుడు నేను యూజ్ చేసిన ప్యాన్లో నేను బోత్ కర్రీస్ కూడా చేస్తూ ఉంటాను. సో అందువల్ల ఏంటంటే అంటుకుపోతుంది అనమాట. మనం ఏదైతే ఫ్రై కోసం వేస్తామో అవి అడుగున అంటుకుపోతాయి. అలా ఎందుకు అంటుకుంటాయి అంటే మనం కర్రీస్ కూడా అందులో చేస్తాం కదా, అందువల్ల అంటుకుంటాయి. ఇన్ కేస్ లేదు మా దగ్గర ఇది ఒకటే ఉంది అంటే కర్రీస్కి వాటికి అన్నిటికీ ఒక దాంట్లోనే చేసుకోవాలి అని అనుకున్నప్పుడు ఫస్ట్ మీరు ఆయిల్ వేయక ముందే హాట్ వాటర్ అంటే వాటర్ బాయిల్ చేసుకోండి. అందులో బాయిల్ చేసుకొని వాటర్ తీసేసి అప్పుడు మీరు ఆయిల్ వేసుకొని వేడి చేసుకుంటే అది కిందన అంటుకోకుండా ఉంటాయి. సో మనం రెండిటికి కూడా యూస్ చేయొచ్చు ప్యాన్స్. చూడండి ఎలా అంటుకుపోతున్నాయో. నేను వాటర్ బాయిల్ చేయలేదు, అందువల్ల అంటుకుపోతుంది అనమాట. సో అండ్ ఆల్సో మీరు ఎప్పుడైనా డీప్ ఫ్రై చేసేటప్పుడు కొంచెం తక్కువ ఆయిల్ వేసుకోవడానికి ట్రై చేయండి. ఎందుకంటే మనం సేమ్ ఆయిల్ ఎక్కువ సార్లు యూస్ చేయకూడదు కదా, అందువల్ల ఇంత ఆయిల్ నేను వేసాను కదా, ఇప్పుడు నేను ఎక్కువ సార్లు నాకు యూస్ చేయడానికి అవ్వదు. ఇది నేను ఒక కంటైనర్లో వేసుకొని ఇప్పుడు నార్మల్ కర్రీస్ వండుకునేటప్పుడు వేసేసుకుంటాను. మళ్ళీ ఫ్రై ఐటమ్స్కి నేను యూస్ చేయను అనమాట. మనకి బయట ఫ్రైస్ కూడా అందుకే మంచివి కాదు అంటారు. అది ఎప్పుడు ఆయిల్ యూజ్ చేస్తారో ఎన్నిసార్లు యూజ్ చేస్తుంటారో అని చెప్పి చాలామంది బయట ఫుడ్స్ ప్రిపేర్ చేయరు. ఇది ఒక రీజన్ అనమాట. వాళ్ళు మాటిమాటికి అంతంత ఎక్కువ క్వాంటిటీ చేసేటప్పుడు అంతంత అన్నిసార్లు ఆయిల్ మార్చరు కదా, అందువల్ల. నేను ఒక బాక్స్లో ఇలా టిష్యూస్ వేసుకున్నాను పకోడీ తీసుకోవటం కోసం. సో ఇలాంటి బాక్స్ ఏంటంటే నేను మూత పెట్టేసుకోవచ్చు, సో దట్ నాకు ఈవినింగ్ వరకు కొంచెం ఉంటుందన్నమాట. క్యాసరోల్స్ అవి నా దగ్గర లేవు, ప్రాపర్గా క్యాసరోల్స్ తీసుకోవాలి. క్యాసరోల్స్ వాటి మీద ఏంటంటే నేను ఒకేసారి పెడితే ఇన్వెస్ట్ చేస్తే బాగుంటుంది, కొంచెం ఎక్కువ డేస్ వస్తాయి అనుకుంటాను. సో చూసుకొని తీసుకోవాలన్నమాట. క్యాసరోల్స్ ఎక్కడ మంచివి దొరుకుతాయో నాకు కింద కామెంట్ సెక్షన్లో సజెస్ట్ చేయండి. సో మీరు చాలామంది బాగుంటున్నాయి వ్లాగ్స్ అవి ఇవి అని కామెంట్ చేస్తున్నారు. బట్ మీరు కూడా ఏం చేసుకుంటున్నారో, అంటే ఎక్కడికి వెళ్తున్నారో నాకు కింద కామెంట్ సెక్షన్లో షేర్ చేయండి. సో దట్ నాకు కూడా హ్యాపీగా ఉంటుంది, హ్యాపీగా ఫీల్ అవుతాను నేను కూడా. సో పకోడీ వేసేటప్పుడు కొంచెం అది హాట్ ఆయిల్కి నాకు చేయి కాలుతుందని చెప్పి అప్పుడప్పుడు ఇలా చేయి ఇలా పక్కన పెట్టుకుంటున్నాను. ఈరోజు మెనూ చాలా అంటే నేను అనుకున్న వాటికంటే కొంచెం చేంజ్ అయిపోయింది మెనూ. ఈరోజు నేను కర్రీస్ వేరే చేద్దాం అనుకున్నాను. ఈవినింగ్ స్నాక్స్ వచ్చేసి పొటాటో వెజ్జెస్ చేద్దాం అనుకున్నాను. బట్ ఈరోజు పకోడీ వేస్తున్నాను కాబట్టి ఈవినింగ్కి కూడా సరిపోయేలా వేసుకుంటున్నాను, అందువల్ల పొటాటో వెజ్జెస్ చేయట్లేదు. ఇక్కడ చేసుకున్నవి ఇక్కడ ఎంత బాగా నీట్గా చేసుకుంటున్నానో, బట్ అనకాపల్లి వెళ్తే నాకు అక్కడ మా అత్తవారింట్లో అండ్ మా మమ్మీ వాళ్ళ ఇంట్లో చేసి పెట్టాలని చాలా అనిపిస్తుంది. ఈ కాజు చికెన్ కర్రీ కానీ ఇలాంటి స్టార్టర్స్ అవి ప్రిపేర్ చేసినప్పుడు. బట్ అక్కడ టెన్షన్ వచ్చేస్తుంది అనమాట. ఎందుకో ఏమో పాడైతే మళ్ళీ టేస్ట్ లేకపోతే తినరు, అది ఇది అని మైండ్లోకి వచ్చేస్తుంది. అందువల్ల టెన్షన్ పడిపోతాను ఎప్పుడు. సో పకోడా మ్యాక్సిమం అయిపోయింది. నేను ఇప్పుడు రసం అది బౌల్స్లోకి తీసేసుకుంటున్నాను. ప్రవీణ్ రావడానికి లేట్ అవుతుంది అనుకుంటా, అందువల్ల మిట్టుకు తినిపించేస్తాను. సో మిట్టు వచ్చి టేస్ట్కి అడిగాడు. చూడండి ఇస్తున్నాను వాడికి. ఇద్దరు ప్రవీణ్ అయినా లేదంటే మిట్టు అయినా ఇద్దరు ఎవరో ఒక టేస్ట్ చేస్తారు. మిట్టు అయితే అప్పుడప్పుడు వచ్చి చేయి కూడా చాపుతాడనమాట. అమ్మ చేతిలో వెయ్యు, ఉప్పు చూస్తాను, కారం చూస్తాను అని అంటాడు. సో పకోడీ కూడా అయిపోయింది. అండ్ నేను గార్నిష్ కోసం కొంచెం కరివేపాకు కూడా స్టవ్ ఆఫ్ చేసుకొని ఫ్రై చేసుకుంటున్నాను. ఎలాగో ఆయిల్ హీట్గానే ఉంటుంది కాబట్టి.
సో పకోడీ రెడీ అయిపోయింది. ఇది ఆఫ్టర్నూన్కి లంచ్లోకి అండ్ ఆల్సో ఈవినింగ్కి కూడా వస్తుందని చేసేసాను. రసం అండ్ కర్రీ వేడి చేయాలి కదా తను ప్రవీణ్ వచ్చినప్పుడు, అందుకని కుక్కర్లోనే ఉంచాను. సో ఇప్పుడు లంచ్ అయిపోయింది ఫ్రెండ్స్. ఇప్పుడు అరౌండ్ 4:15 అయిపోతుంది. సో ఇప్పుడు రెడీ అయ్యి అమీర్పేట వెళ్దాం అనుకుంటున్నాము. అమీర్పేట ఎందుకంటే ప్రవీణ్కి కొంచెం వర్క్ ఉందంట. నాకు కూడా టైలర్ దగ్గరికి వెళ్ళాల్సిన పని ఉంది, ఎస్ఆర్ నగర్లో టైలర్ దగ్గరికి. ఇక్కడ నాకు అసలు సెట్ అవ్వట్లేదు. బొటిక్స్ అవి ఓకే కానీ డ్రెస్ మెటీరియల్స్ అవి నాకు సెట్ అవ్వట్లేదు అనమాట. సో ఇది ఒక డ్రెస్ మెటీరియల్ ఉంది, ఇది నేను కేఎల్ఎం షాపింగ్ చేసినప్పుడు తీసుకున్నాను. సో ఇది వచ్చేసి ఒక ఇక్కత్ అనమాట. ఇక్కత్ ఇది టాప్, ఇది వచ్చేసి బాటమ్ అండ్ ఇది వచ్చేసి దుప్పట్టా. ఇలాంటిది సేమ్ నాకు ఒకటి ఉంది, నేను మిట్టు బర్త్డే రోజు వేసుకున్నాను. మీరు ఇన్ కేస్ అబ్జర్వ్ చేస్తే అది వచ్చేసి ఆరెంజ్ అండ్ బ్లాక్ కలర్ అనమాట. అది నేను శిల్పారామంలో తీసుకున్నాను. బట్ ఎందుకో ఇలాంటి సేమ్ అయినా సరే స్టిక్ అయిపోతూ ఉంటాను కలంకారీకి అండ్ ఇక్కత్ పోచంపల్లి ఇలాంటి వాటికి నేను బాగా స్టిక్ అయిపోతాను అనమాట, ఎన్ని కలర్ కాంబినేషన్స్ ఉన్నా సరే. సో అవన్నమాట పనులు. అండ్ ఆల్సో అమీర్పేట వరకు వెళ్తున్నాం కాబట్టి హౌ టు ట్రైన్ యువర్ డ్రాగన్ అని చెప్పి లక్ష్మీ కళలో మూవీ ఉంది. ఆ మూవీకి మిట్టుని తీసుకెళ్దామని 9 o'clock షోకి బుక్ చేసుకున్నాము. సో తొందరగా బయలుదేరితే లీజర్గా చూసుకొని అండ్ మూవీ చూసుకొని వచ్చేయచ్చు అని చెప్పి. సో ఇప్పుడు నేను ఈ వీడియోలో నేను మీకు ఒకటి చూపిద్దాం అనుకుంటున్నాను. అది నాకు నిన్న డెలివరీ వచ్చింది. సో నిన్న నేను ఫ్రైడే ఏం బ్లాగ్ చేయలేదు. సో ఈరోజు చూపిద్దామని చెప్పి, అదేంటంటే ఇది చూడండి, బాగుంది కదా. ఇది వచ్చేసి ప్రవీణ్ నా బర్త్డేకి అని చెప్పి ఆర్డర్ చేశారంట. ఇది నేను కింద మెన్షన్ చేస్తాను, మొసాయిక్ సమ్ ఏదో ఉంది వెబ్సైట్, నాకు అంతగా ఐడియా లేదు ఎందుకంటే నేను తను అడగలేదు కూడా. సో ఇదన్నమాట, ఇందులో అందరి ఫొటోస్ కూడా ఉంటాయి. ఇది డిజైన్ మొసాయిక్ డిజైన్ కదా, సో అందరి ఫొటోస్ ఉంటాయి. మిట్టుది నాది క్లోజప్ చేసి చూస్తే అందరివి ఉంటాయి. మా మ్యారేజ్ది అండ్ మిట్టుది నాది, మిట్టుది అండ్ మా అక్క నేను, ప్రవీణ్ నేను తాళి కట్టేటప్పుడుది, ఇవన్నీ కూడా ఉంటాయి అన్నమాట. అండ్ మా మమ్మీ నేను, మా అక్క నేను, మొత్తం ఫ్యామిలీ మెంబర్స్ అందరివి ఉంటాయి. సో మా అత్తమ్మవి, మా మామవి అందరివి కూడా ఉన్నాయి అన్నమాట ఇందులో. చూడండి మా అక్కది నాది చిన్నప్పుడుది చూసారా, ఇది లాస్ట్ ఇయర్ బర్త్డేది. సో ఇలా ఉందన్నమాట, బాగుంది కదా. నాకైతే చాలా చాలా బాగా నచ్చింది. ఫ్రేమ్ చాలా సూపర్గా అనిపించింది. నాకు ఎందుకో ఫోటో ఫ్రేమ్స్ అయ్యి చాలా బాగా నచ్చుతాయి. ఏదైనా మీ ఒక్క ఫోటో చాలా నీట్గా ఒక గ్లాస్ ఫ్రేమ్ కానీ ఏదైనా కొంచెం డిజైన్గా ఇలా చేసి ఇస్తే నేను ఎంత పొంగిపోతాను తెలుసా. అసలు చాలా బాగా అనిపిస్తుంది ఫోటో ఫ్రేమ్స్, ఎందుకంటే ఫొటోస్ అవి నాకు మెమొరీస్ ఎక్కువ ఇష్టం అనమాట. అందువల్ల నేను బాగా హ్యాపీ ఫీల్ అయిపోతాను. సో ఇది ఎలా అనిపించిందో నాకు కింద కామెంట్ సెక్షన్లో చెప్పండి. పాపం తను చాలా డిసప్పాయింట్ అయ్యారు, లేట్గా వచ్చిందని చెప్పి. ముందే పెట్టారంట బట్ అది డెలివరీ చేయడం తర్వాత చాలామంది మీ రింగ్ చూపించలేదు, మీ హస్బెండ్ ఇచ్చింది అని చెప్పి చాలామంది అడిగారు ఆ రోజు బర్త్డే రోజు. సో అందుకని ఈ గిఫ్ట్తో పాటు ఇది కూడా ఇప్పుడే చూపించేస్తున్నాను. చూడండి, ఇది వచ్చేసి గోల్డ్ రింగ్ అనమాట. ఇది వచ్చేసి డైమండ్స్ వస్తాయి. గోల్డ్ చాలా తక్కువ ఉంది, డైమండ్స్ వచ్చేసి ఇటు డైమండ్స్ ఎక్కువ ఉంటాయి. ఇలాంటి వాటికి ఏంటంటే మనకి ప్రవీణ్ వచ్చేసి జోసలుకాస్లో తీసుకున్నారు. దీనికి ఐడి కార్డ్ అది ఉంటుందన్నమాట ఈ డైమండ్స్కి. సో ఏదైనా మనకి ఇదైనా సరే వాళ్ళు ఇచ్చేస్తారనమాట, అంటే మళ్ళీ ఫిక్స్ చేస్తారు డైమండ్స్ అనేవి. సో వారంటీ కార్డ్ లాగా అనమాట. సో ఈరోజు ఈ గిఫ్ట్ అది ఎలా అనిపించింది. అండ్ ఆనియన్ పకోడీ అయితే చాలా చాలా బాగుంది, ఆల్మోస్ట్ అయిపోయింది కూడా. ఇదిగోండి అయిపోయి మొత్తం ముందు తినేసారు. ప్రవీణ్ బయటికి వెళ్ళి వచ్చినట్టు ఎండలో రావడం వల్ల తినేసారు అనమాట. ఫస్ట్ తినేసి అప్పుడు అన్నం తిన్నాము, అందుకే లేట్ అయిపోయింది, 4 అలా అయిపోయింది అనమాట. మిట్టుకి ఆల్రెడీ నేను చేసిన వెంటనే తినిపించేసాను, వాడికి వేడిగా తినిపిద్దామని వెంటనే తినిపించేసాను. సో ఇప్పుడు అమీర్పేట వెళ్తాము అండ్ డిన్నర్ ఇంకా ఏం డిసైడ్ అవ్వలేదు, అడగాలి.
సో అదనమాట ఈరోజు వ్లాగ్ ఎలా అనిపించిందో నాకు కింద కామెంట్ చేయండి. అండ్ గిఫ్ట్ ఎలా అనిపించిందో, మెయిన్ గిఫ్ట్ ఎలా అనిపించిందో నాకు కింద కామెంట్ చేయండి. నాకైతే చాలా చాలా సూపర్గా నచ్చింది. రింగ్ కంటే నాకు సీరియస్లీ ఫోటో ఫ్రేమే నాకు చాలా బాగా నచ్చింది. ఎందుకంటే చూసిన వెంటనే అందరూ కనిపిస్తారు కదా మన ఎదురుగా, అందుకని. సో థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్, కీప్ వాచింగ్. ఇలా పెట్టాను అనమాట, ఈ రెండింటి మధ్య ఎలా పెట్టాను. ఈ 4 ఫొటోస్ గిఫ్ట్గా, లేదంటే ప్రవీణ్ నాకు ఇవ్వటమో నేను ప్రవీణ్కి ఇవ్వటమో అలా ఇచ్చినవి అనమాట. సో ఇది నేను ఇక్కడ మేము మేకులు అవి కొట్టాం కాబట్టి, రెంటెడ్ హోమ్ కాబట్టి నేను ఇలా దాని మీద అలా పెట్టేశాను. బట్ బెడ్రూమ్లో ఇన్ కేస్ మేకులు కొడితే బెడ్రూమ్లో పెట్టాలనిపిస్తుంది ఆ ఫోటో. అండ్ ఇది వచ్చేసి మిట్టుకి స్కూల్లో ఇచ్చారనమాట వాళ్ళ టీచర్. అంటే గుడ్ పర్ఫార్మెన్స్కి ఇలా ఇస్తారనమాట వాళ్ళ స్కూల్లో, అంటే వాళ్ళకి ఒక హ్యాపీనెస్ ఇలా ఇవ్వటం వల్ల. సో అది ఇలా పెట్టాను నేను, అదనమాట. ఓకే, ఇప్పుడు